సోఫా. సోఫా అనేది ఇంటికి చాలా ముఖ్యం. అది అందరికీ తెలిసిన విషయం. దీని గురించి నేను ప్రత్యేకంగా మళ్ళా మీకు చెప్పాల్సిన అవసరం లేదు. సోఫా ఇంటికి ఎంత కంఫర్ట్‌నిస్తదంటే, అలాగే ఇంటికి ఆకర్షణీయంగా ముందు కనిపించేది సోఫా. మరి మన ఏలూరులో మీరు ఏలూరు పరిసర ప్రాంతాలోళ్ళు కూడా నా దగ్గర సోఫా కొంటున్నారు. మరి సోఫా అంటే ఏంటి అనేది మీకు క్లుప్తంగా చెప్తా. నేను ఈ మధ్య వీడియోస్ కూడా చేయకపోవడానికి కారణం ఏంటంటే, గాడ్ గ్రేస్ మీ కస్టమర్‌లందరూ మా గుడ్ విల్ అన్నీ కలిసొచ్చి అస్సలు మీరు నమ్మండి, నమ్మపోండి. ఒక ఇంటర్వ్యూ గాని, లేపోతే ఒక వీడియో గాని తీయటానికి కూడా ఖాళీ లేదు. మా టీమ్‌కి చెప్తున్నా, ప్రతీది కూడా మీరన్నా తీయండమ్మా కొంచెం. ప్రతి కస్టమర్ ఇంటికెళ్ళినప్పుడు వీడియోలు అంటున్నారు. వాళ్ళు కూడా వేరే వేరే వర్క్స్‌లో కొంచెం బిజీగా ఉంటుండటంతో మాకు తీయలేకపోతున్నాం. మీకు ఇంక ముందుకి ప్రతి వీడియో సోఫా మీద అప్డేట్ చేస్తా. అలాగే మన విక్రాంత్ ఫర్నిచర్ గ్రూప్‌లో మంచి కాంబో ఆఫర్స్ కూడా రన్ అవుతున్నాయి. అయి కూడా మేము అందరూ ఒకసారి చూడాలని